హలో అండి, మల్టీ ఫుడ్స్కి స్వాగతం. ఈరోజు నేను వాంగీబాత్ పౌడర్, వాంగీబాత్ తయారు చేస్తున్నాను. ముందుగా మనం వాంగీబాత్ పౌడర్కి కావాల్సిన పదార్థాలు ఏంటో ఇప్పుడు మనం చూద్దాం. ధనియాలు 4 టేబుల్ స్పూన్, డ్రై కోకోనట్ పౌడర్ 2 టేబుల్ స్పూన్, శనగపప్పు 3 టేబుల్ స్పూన్, మినపప్పు 2 టేబుల్ స్పూన్, రెడ్ చిల్లీ 10, బ్రౌన్ చిల్లీ 20, యాలుక్కలు, లవంగ, చెక్క, జావిత్రి, ఆయిల్. ఇప్పుడు మనం తయారీ విధానం చూద్దాం. నేను ముందుగా స్టవ్ వెలిగించి కడాయి పెట్టి ఆయిల్ వేసాను 1 టేబుల్ స్పూన్. ఇప్పుడు ఇది వేడైపోయింది. ఇందులో మనం ఇలాచీ వేసుకుందాం ఒక 3, అలాగే లవంగాలు ఒక 15 వేసుకుందాం. చెక్క కొంచెం పెద్ద సైజు 2 వేసుకుందాం. జావిత్రి వేసుకొని ఫ్రై చేసుకుందాం. సిమ్లోనే ఇది ఫ్రై అవ్వాలి, మరి ఎక్కువసేపు ఫ్రై అవ్వాల్సిన అవసరం లేదు. ఇది ఫ్రై అయిన తర్వాత ఇందులో మనం మినపప్పు, శనగపప్పు వేసుకొని ఫ్రై చేసుకుందాం. ఇది కొంచెం ఫ్రై అయిన వెంటనే ధనియాలు వేసుకొని ఫ్రై చేసుకుందాం. అలాగే రెడ్ చిల్లీ, బ్రౌన్ చిల్లీ వేసుకొని ఫ్రై చేసుకుందాం. ఈ విధంగా కట్ చేయండి. మనకి ఫ్రై చేసుకోవడం చాలా ఈజీగా ఉంటుంది. ఆ మిక్సీలో వేసుకోవడం కూడా చాలా ఈజీగా ఉంటుంది. ఇది పూర్తిగా ఫ్రై అయిన తర్వాత మనం మెంతులు వేసుకుందాం. చాలా కొంచెం వేసాను నేను మెంతులు. అలాగే లాస్ట్లో డ్రై కోకోనట్ పౌడర్ వేసుకుందాం. ఒక 30 సెకండ్స్ ఇది ఫ్రై అయితే సరిపోతుంది. ఇప్పుడు ఇది ఫ్రై అయిపోయింది. నేను స్టవ్ ఆఫ్ చేస్తున్నాను. స్టవ్ ఆఫ్ చేసిన తర్వాత ఒక్క నిమిషం పాటు ఇది ఫ్రై చేసుకోవాలి. ఈ విధంగా ఇది పూర్తిగా చల్లారిపోయిన తర్వాత మాత్రమే మిక్సీ జార్లో వేసుకోవాలి. ఈ పౌడర్ మనకి బయట కూడా అవైలబుల్గా ఉంటుంది, కానీ ఇంట్లో చేసుకుంటే చాలా బాగుంటుంది. ఇది పూర్తిగా చల్లారిపోయింది. మనం మిక్సీ జార్లో వేసుకుందాం. ఒకవేళ మీకు రోల్ అవైలబుల్గా ఉంటే రోట్లో వేసి దంచుకోండి, ఇంకా బాగుంటుంది. ఈ విధంగా వేసుకోవాలి. మరీ అంత మెత్తగా వేసుకోవాల్సిన అవసరం లేదు. ఇప్పుడు మనం ఒక బౌల్లోకి తీసేసుకుందాం. ఈ పౌడర్ని మనం ఏదైనా ఒక గాజు సీసాలో పెట్టుకొని ఒక 2 months ఉంటుంది, స్టోర్ చేసి పెట్టుకోండి. ఇది పూర్తిగా రెడీ అయిపోయింది. మనం వాంగీబాత్కి కావలసిన పదార్థాలు తయారీ విధానం మనం ఇప్పుడు చూద్దాం. వంకాయలు 100 గ్రాములు, 30 grams చింతపండు, ఆనియన్ పెద్ద సైజు, రెడ్ చిల్లీ 2, బిర్యానీ ఆకు, పసుపు, ఉప్పు, పోపు దినుసులు 1/2 టేబుల్ స్పూన్, కరివేపాకు, వాంగీబాత్ పౌడర్ 3 టేబుల్ స్పూన్, పల్లీలు, కుక్ చేసుకున్న రైస్ ఒక 250 grams. ఇప్పుడు మనం తయారీ విధానం చూద్దాం. ముందుగా నేను స్టవ్ వెలిగించి కడాయి పెట్టి ఆయిల్ వేసాను. ఆయిల్ కూడా చాలా తక్కువగానే పడుతుంది. పూర్తిగా ఆయిల్ వేడైపోయిన తర్వాత మాత్రమే పోపు దినుసులు వేయాలి, ఒక 1/2 టేబుల్ స్పూన్. అలాగే పల్లీల కంటే మీరు పచ్చి బఠానీ అవైలబుల్గా ఉంటే పచ్చి బఠానీ వేసుకోండి. అది వేస్తేనే చాలా బాగుంటుంది. నాకు అవైలబుల్గా లేదు, అందుకోసం నేను పల్లీలు వేసాను. అలాగే రెడ్ చిల్లీ, బిర్యానీ ఆకు వేసాను. కట్ చేసి పెట్టుకున్న ఆనియన్స్ వేసుకొని ఒకసారి ఫ్రై చేసుకుందాం. ఆనియన్స్ మరీ ఎక్కువగా ఫ్రై అవ్వాల్సిన అవసరం లేదు, మీడియంగా ఉంటే సరిపోతుంది. కరివేపాకు కూడా వేసాను. అలాగే అవి కొంచెం ఫ్రై అయిన తర్వాత కట్ చేసి పెట్టుకున్న వంకాయలు వేసుకొని కొంచెం పసుపు, ఉప్పు వేసుకుందాం. పసుపు, ఉప్పు వేసిన తర్వాత ఒక 5 minutes సిమ్లో ఇది కుక్ అవ్వాలి. అస్సలు నీళ్ళు పోయకూడదు. ఇప్పుడు 5 minutes అయిపోయింది. ఒకసారి మూత తీసి చూద్దాం. ఇది ఒకసారి కలుపుకొని మనం చింతపండు రసం వేసుకుందాం. అలాగే వాంగీబాత్ పౌడర్ వేసుకుందాం, ఒక 3 టేబుల్ స్పూన్. ఈ వాంగీబాత్ పౌడర్ మనకి వాంగీబాత్లోనే కాకుండా మనం వంకాయ, ఆలు ఇలా చాలా రకాల ఫ్రై చేసుకుంటాం కదా. ఒక 1/4 kg ఏదైనా తీసుకుంటే అందులో ఒక 1/2 టేబుల్ స్పూన్ వేసుకొని ఫ్రై చేసుకోండి, చాలా బాగుంటుంది. ఇప్పుడు వాంగీబాత్ పౌడర్ వేసుకున్న తర్వాత 1 నిమిషం పాటు మనం సిమ్లో పెట్టి మూత పెడదాం. ఇప్పుడు 1 నిమిషం అయిపోయింది. ఇప్పుడు మనం రైస్ వేసుకుందాం. ఇందులో రైస్ వేసుకొని బాగా కలుపుకోవాలి. పూర్తిగా కలిసిపోయేలాగా కలుపుకోవాలి. ఇది మన లంచ్ బాక్స్కి అండ్ మనకి మార్నింగ్ టిఫిన్కి కూడా చాలా బాగుంటుంది. అండ్ చేసుకోవడం కూడా చాలా ఈజీ. అండ్ చల్లారిన తర్వాత బాగుంటుంది, వేడి కూడా చాలా బాగుంటుంది. ఇప్పుడు ఇదంతా కలుపుకున్న తర్వాత 1 నిమిషం పాటు మనం మూత పెట్టేసుకుందాం. 1 నిమిషం అయిపోయింది. ఇంకోసారి కలుపుకుందాం.
ఇప్పుడు మనం ఒక బౌల్లోకి తీసేసుకుందాం. ఈ వీడియో చూసిన వాళ్ళు ఖచ్చితంగా ట్రై చేసి నాకు కామెంట్స్ చేసి చెప్పండి మీకు ఎలా వచ్చిందో. చూసారు కదా, ఇది పూర్తిగా రెడీ అయిపోయింది. వాంగీబాత్ పౌడర్ అండ్ వాంగీబాత్ రెడీ అయిపోయింది. ఈ రెసిపీ మీకు నచ్చినట్లయితే లైక్ అండ్ షేర్ చేయండి. నా వీడియోస్ మీరు ఇంకా చూడాలనుకుంటే నా ఛానల్ సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి.